पश्चिम बंगाल का पुराना गौरव वापस लाना है। ঘনিয়ে আসছে পশ্চিমবঙ্গে বিধানসভা নির্বাচন। রাজনৈতিক দলগুলোর মাঝেও শুরু হয়েছে তোড়জোড়। এরই অংশ হিসেবে রাজ্যের নির্বাচনী প্রচারণায় ছুটে গেলেন বিজেপি নেতা ও প্রধানমন্ত্রী নরেন্দ্র মোদী। তাকে ঘিরে জনসভায় উচ্ছ্বসিত জনতার ঢল। भारत माता মঞ্চে দাঁড়িয়ে শুরুতেই মমতা নেতৃত্বাধীন তৃণমূল কংগ্রেস সরকার হটানোর ডাক দেন। कि टीएमसी के राज में सैकड़ों कंपनियां पश्चिम बंगाल छोड़ चुकी है, तभी तो यहां नौजवान को आगे बढ़ने के अवसर नहीं मिल रहे, तभी तो बंगाल का हाल बेहाल हो गया है। इसलिए आज हर कोई कह रहा है टीएमसी हटाओ, बंगाल बचाओ। সভায় টিএমসি সরকারকে ব্যর্থ আখ্যা দিয়ে মোদী আরও বলেন, রাজ্যে মিথ্যাচার, অনাচার ও লুটপাট চালাচ্ছে মমতা বন্দ্যোপাধ্যায়। ধ্বংস করেছে কর্মসংস্থান ও সংস্কৃতি। একসময় শিল্পের গর্ব দুর্গাপুর ও আসানসোল মুখ থুবড়ে পড়েছে। রাজ্যে বিজেপি সরকার গঠন করলে খুলে যাবে বাণিজ্যের নতুন দুয়ার। বাংলা পরিবর্তন চায়, বাংলা উন্নয়ন চায়। পশ্চিমবঙ্গে নিরাপত্তার ঘাটতি আঙ্গুল দিয়ে দেখিয়ে আরজিকর কাণ্ডে তৃণমূলের বিরুদ্ধে নীরব ভূমিকার অভিযোগ এনেছেন প্রধানমন্ত্রী মোদী। এছাড়াও অভিযোগ করেছেন রাজ্যে অনুপ্রবেশকে উৎসাহিত করেছে মমতা সরকার। यहाँ टीएमसी ने अपने स्वार्थ में पश्चिम बंगाल की पहचान को भी दांव पर लगा दिया है। इसके लिए यहाँ घुसपैठ को बढ़ावा दिया जा रहा है, घुसपैठियों के फर्जी कागज बनाए जा रहे हैं। आज जब देश के सामने टीएमसी की साजिश उजागर हो गई है, तो उसने घुसपैठियों के पक्ष में नई मुहिम शुरू कर दी है। जो भारत का नागरिक नहीं है, जो घुसपैठ करके आया है, उसके साथ भारत के संविधान के तहत न्याय सम्मत कार्रवाई होती रहेगी। বাঙালির আত্মমর্যাদায় আঘাত হানে এমন ষড়যন্ত্র সফল হতে দেবেন না বলেও ভোটারদের উদ্দেশ্যে প্রতিশ্রুতি দেন প্রধানমন্ত্রী নরেন্দ্র মোদী। ফাতেমা তাসনিম, নিউজ ডেস্ক, দেশ টিভি। कामयाब नहीं होने देगी।